ผมนายสุพรรณ วรพืช ได้เป็นสะเก็ดเงินมากินสมุนไพรซุมนี้ไคครับ ไปกรีดยางเหี่ยออกนี่มันสิคันคาย เดี๋ยวนี้ไปกรีดยางเหี่ยย่อยเหี่ยซ่านี่สบายย่างเซย เฮ็ดงานได้สะดวก ตามแขนตามขาเหรอครับ ตามแขนตามขากัน แห้งเหี่ยวเบิดเลยดิ เสื้อตัวนึง ได้ สิเป็นหยัง แล้วก็นี่เป็นสะเก็ดเงินนะครับเนาะ ครับ อาการก่อนเป็นมากี่ปีแล้วครับ เป็นมาได้ 4-5 ปี แต่ว่าบ่หลายปานปีนี้เนี่ย ปีนี้มันบังเอิญจั่งได้ขึ้นหลาย ครับ พอกินเสริมอาหารไปว่ารู้สึกว่าดีขึ้นหรือบ่ ดีขึ้นหลาย ดีขึ้นหลายกว่าเก่า เป็นความเปลี่ยนแปลงเนาะ ครับ วันนี้จะฝากให้สมาชิกของผลิตภัณฑ์เสริมอาหารไพวัน ผมบริษัทแฮปปี้กับตอนนี้อยากฝากให้ผู้กำลังติดตามรับฟังหรือกำลังติดตามชมวิดีโออันนี้แนะนำเพิ่นนะครับผม ครับ ผลิตภัณฑ์อันกินเป็นโรคสะเก็ดเงิน ไค ผมกินมานี่ได้เดือนหนึ่ง เดือนหนึ่งเนาะ ได้เดือนหนึ่งเต็มแล้ว ที่มันเป็นหลายๆ นี่มันก็แห้งยุบลง มีโรค มีอันสุขภาพที่อื่นมีบ่ครับ เป็นพวกความดันเบาหวานหรือเป็นพวก ความดันเบาหวานนี่ ไปตรวจหมอ ไปตรวจโรคอนามัยบ่ครับ ตรวจนี่ เขามาตรวจอยู่ตามหมู่บ้านนี่ ครับ หมออยู่อนามัยนี่ออกมา เขาว่าจังไดครับ บัดนี้ความดันกับอันนั้นมันเกือบพอ 200 หมดเลยแต่ละอย่าง แต่ก่อนนะครับ ช่วงก่อนกินผลิตภัณฑ์ตัวนี้ แต่ก่อนกินผลิตภัณฑ์ตัวนี้ ครับ บัดนี้ผู้ที่เป็นนี่ ผมนี่บ่อยากได้ยินเขาในหูเลยว่าเป็นโรคเบาหวานนี่ โอ้ย ใจอ่อนโยกเลย ครับ เนี่ย บัดนี้เป็นหมอว่าเป็นเท่านั้นเท่านี้แล้วพอซั่น บ่อยากฟังเลย มีแต่สิ โอ้ย ยาหมอเซาเอาซั่นดอก มันสิตกใจนะ ครับผม มากินตัวนี้นี่ มันสิไค ผลิตภัณฑ์เสริมอาหารแฮปปี้วันครับ ภายใน 1 เดือนเนาะ ใน 1 เดือนนี่ เฮาไปเฮ็ดเวียกก็สิบ่เมื่อยเด้ บ่คือแต่กี้ แต่กี้เมื่อยหืดหอบ หืดหอบ เจ็บไปแน่นี่ มันสิขาอ่อนน่ะนะ ครับ มันสิขาอ่อน เฮาสิเบิดกำลังแบบเมื่อย เมื่อย เมื่อย มีแต่เมื่อยลงเรื่อยๆ นะ มัน รู้สึกว่าเป็นเซฟนี่รู้สึกว่าผิวพรรณก็เริ่มดีขึ้นเนาะ ดีขึ้น แห้งก็หลุดออกครับ ถือว่าเปลี่ยนแปลง ครับ ยังไงก็ขอฝากผลิตภัณฑ์แฮปปี้วันให้สมาชิกกำลังรับฟังรับชมอยู่ขณะนี้นะครับ ครับ ขอแนะนำตัวอีกทีหนึ่งครับ ชื่อหยังนะครับ ครับ ผมพ่อใหญ่สุพรรณ วรพฤกษ์ บ้านดงเกษม อำเภอหยังครับ ตำบลนาแสง อำเภอศรีวิไล จังหวัดบึงกาฬ ครับผม ยืนยันว่าใช้ผลิตภัณฑ์เสริมอาหารแฮปปี้วัน แม่นบ่ครับ แม่นครับ นี่ อาหารเสริม ผมกินนี่ดีทุกอย่าง โรคผมเป็นนี่สามอย่างพุ้น มันไคขึ้นกว่าเก่าหลาย โอ้ ดีขึ้นกว่าเดิมเยอะ ดีขึ้นกว่าเดิมเยอะ จังใดก็ ครับ กินผลิตภัณฑ์เสริมอาหาร กินไปสัก ผู้ที่ฟังอยู่นี่ ต้องลองเบิ่งครับ คันบ่ลองบ่รู้จัก ครับ ผมนี่ลองมาแล้ว เอาไว้แค่นี้ก่อนนะครับเนาะ ครับ ไว้โอกาสหน้าเดี๋ยวมาสัมภาษณ์อีกทีหนึ่งนะครับผม ครับ เนาะ ครับ